আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আবার আরেকটা ভিডিও নিয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। আচ্ছা, তাও কেনে তোমরা? অনি এন্ড সাবিনা, আমার দুইও বইন, তারাও ভালা আছইন। আলহামদুলিল্লাহ, তারা এখন পুরা ভালা, দোয়া করবা আপনারা। ইখানো আমরা ছোট মাছ আইছে মেহমান বাড়ি থাকি। আমার খালুয়ে মাছ লইয়া আইছইন আমরার লাগি। এখন আমরা কিতা করিয়ার, দেশি মাছ, যে মজার মজার মাছ, এখন রান্না করমু। ক্লিন করা শেষ, বাড়ানি শেষ, কাটাকুটি শেষ। অনিয়ে মুটেও সাথ দিছে না, সাবিনা একটু সাথ দিছে। এমনে খাইছে, খাইতে রান্নাই করি খাইছে। আর আমার দুইও বইনে খুব সাতাইরা, আপনারা একটু ইয়ে করবা, বিচার করইন যেন, ছোট দুইও বইনে। এখন অইলো গিয়া আমি রান্না করিয়ার ছোট মাছ, ছোট মাছ একটু তুরা তুরা জুল দিয়া আর কি। ইটারে কিতা কওয়া অইবো? তুরা তুরা জুল দি রান্না করলে? না, না, শিরা না, শিরা না। বুনা, বুনা করমু। ছোট মাছ বুনা করমু। কারণ দেশি মাছ বুনা করলে মজা লাগে। গা মাখা, গা মাখা শিরা দিয়া গো, সাবিনা, অইছে। গায়, গায়। গায়, গায়। ও গায় গায় শিরা দিয়া এখন রান্না করমু কিতা? ছোট মাছ। আপনারার লগে শেয়ার করমু। যদিও আমার দুইও বইনে খাইন না ছোট মাছ তারা। তারা খাইবা চেং মাছ ওটা খাইন। বড় মাছ খাইন। এরপরে কিতা হউল মাছ খাইন। তারা ওটা যেটাত গোসা কম ওটা খাইন। আর ছোট মাছ আমি খাইমু একটু, কারণ আমি নিজর হাতে রান্না করিয়ার। ইখানো পিয়াজর মাঝে কিতা দিছি, বাখর, বাখর গুঁড়া দিছি, আর মরিচ, হলুদ, যা যা লাগবো পর্যাপ্ত পরিমাণ লবণ দিয়া রান্না করমু ছোট মাছ। ছোট মাছ আসলে একটু বুনা বুনা গা মাখা করিয়া রান্ধিলে মজা লাগে, কম কম জুল দিয়া রান্না করলে আসলে ভাল লাগে। কারণ এক তো দেশি মাছ, আমার খালুয়ে লইয়া আইছইন আমরার লাগি, আমরা খাইতাম করি। আর যে মজা করি আমরা ইয়ে করছি গুন, মাছ দেখিয়া খুব এনজয় করছি, কাটাকুটি করছি, কষ্ট অইছে ঠিক, বাট খাইতে মজা লাগবো যেহেতু দেশি মাছ। তো সাবিনায়ও যে কষ্ট করছইন, অখন কুটা দিরা। ইখানো আমরা কিতা করছি, ও ছোট মাছরে ক্লিন শেষে অইলো আমরা প্লেট এখানো রেডি করি রাখিছি, অগুন আমরা রান্না করতাম আর কি। তো আলহামদুলিল্লাহ, ইতা মাছ মজাও বেশি, দেশি মাছ মজা লাগে। যদিও সবে, ঘরর সবে ছোট মাছ, একবারে ছোট মাছ খাইতা পারইন না, যেমন আমার ভাইয়াইন্তে বেশি খাইতা পারইন না আর কি, আর ছোট মাছ কম খাইতা পারইন তাইন তাইন। আমরা খাই, আমার আম্মায়ও পছন্দ করইন দেশি মাছ। তো রান্না বাড়া শেষ, এখন অই যাইবো। আর লগে যারা যারা আছইন সকলরে thank you so much. যারা যারা আমার ভিডিও দেখরা সকলরে ওয়েলকাম করিয়া নিলাম রেহানা ব্লগ চ্যানেল থাকি, আমি রেহানা। সবর প্রতি রইল অনেক অনেক দোয়া, অনেক অনেক ভালোবাসা। যে যেখান থাকি আমার ভিডিও দেখরা সব ভালা থাকতা, সুস্থ থাকতা। আর আমার চ্যানেলো আজকে যারা নতুন ভিজিট করবা, প্লিজ আমার চ্যানেলটা সাবস্ক্রাইব করিয়া যাইবা। সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি একটু অন করিয়া রাখবা। আর যারা যারা এখনো লাইক দিছইন না, প্লিজ একটা লাইক দিলাইবা কষ্ট করি, যদিও লাইক একটু কম পাওয়া যায়। আর যা পাই তাও শুক্রিয়া। আর ও পর্যন্ত আজকে রান্না বাড়া শেষ অই যার। ইতার মাতর ধরে কুন্তা আপনারার লগে মাততাম পারিয়ার না, তারার দ্বারায় দুইওগু এক রুম আটাইরা দুইগে মিলিয়া। আর ভালা থাকউক্কা, শেষ অই গেছে রান্না বাড়া, খাওয়া দাওয়া করি সুস্থ থাকবা। আইজ ও পর্যন্ত, আগামী কুনু ভিডিও দেখা অইবো। আর অবশ্যই আবারও কইরাম, আমি ইলা অতবার কই না, আমার চ্যানেলটা সাবস্ক্রাইব করবা যারা যারা নতুন আমার চ্যানেলো এখন ভিজিট করবা, কারণ আমার সাবস্ক্রাইব খুব কম আর কি, যার কারণে আমি একটু ইয়ে করিও কইলাম, ইলা অতবার কই না, আপনারা জানইন। ওকে, ভালা থাকউক্কা, আসসালামু আলাইকুম এভরিওয়ান।